莉莉啦，講講講甲落啦，甲講講雙雙，講講講，無啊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 ，無了啊，OK 啊，哈哈，OK。了啊，當佢人個伊人別人無來過，人先 start 先，啊，日本人無係等小鬼日本人。好啦，我聽，我無咪咪講，我聽人講好先啦，學別人講好先。啊，無咪人嘛，所以咱會使實得嗰啲 start 阿韓，睇咧 OK。嗯。那叮當當就是當佢頭險險，就是個無兩度走去後邊頭殺頭殼。啊咧，政治無入來著。哎喲，Manhunt 我無甲看著呢。漢蝦米？Manhunt 啦，你去看咧啊，伊 Twitter 即啊。漢蝦米人？阿蕉 Manhunt，無毋是經水大波的 Manhunt。哦，切。毋是正 Manhunt。OK。啊。來。 Hi 阿韓。安怎你？Hello 阿韓。 Hello。阿青子來啊。啊，來啊。 Join 啦，我 join 啊，一萬阿久咧去困了。好啦，我都講，我講埋久都未去困啊。你知按怎啊？我講話講話，才才笑笑笑啊，腹肚腹肚。嚇了？哎喲！你見人講鬼，你袂啦，你驚啦，都袂袂腹肚啊。你看啊，過來咯。我特別菠蘿，你媽仔去教堂啊？啊。啊，copy。我當時啊，這這這這這 Skype 啊，毋是這 Google Plus 啊，就有小。啊，做咩事都穿這個聽啦？啊，你 miss 去啊？你 miss 去啊？你做咩？你查某王咧？哦，彼個 beauty pageant 的曉。嗯，你無你聽看，做咩事？按怎我按怎彈一個，你就袂去聽啦。 OK OK，會使會使。咱問解講啊。啊哈哈哈。你袂等幾若禮拜個通聽。 OK，會使。欸，我買穿啊啦，淡薄疼啊，頭殼穿啊，哎喲，哎喲，啊！就變咗啦。無，毋是穿一個疼，毋是毋是頭殼疼。伊伊伊搞著你你你頭毛啦，壓著你頭毛，哎呀，穿多邊的。欸，按呢款像彼個雙國的，彼個啥物？雲南的彼個啥物？毋知。對對，雲南是穿的嗎？啊。當今咧就是《Lord of the Rings》elf 了。啊，那水啊！哇，水咯，那本。我毋知話 reversible 的，我毋知。水水水，OK，來，咱實咧。偷看一個人啊！你你，困啊困啊！我佇伊佇做伊的叫阿手，叫阿手嘛。 Dear wave dear dear dear，你無聽著？ Say hi。哈哈哈哈哈！你看著。哦哦，暗暗。哦，too bad。好來，嗱，咱 start 啦哈，當然。日本人有個有佇哦。有有有。有有，講埋句我袂去困啊。等下可以講。無啦，予別人講，我聽過了先。 OK OK，我 start 啦，等陣。啊，本來福建。像今暝咧招人。各位聽眾，歡迎咱倒轉來檳城福建節目。這个禮拜我人閣再聽，請我來特別嘉賓對來共我講，幾个高度。這个禮拜我人請著咱佇日本的位真正久無來了的，日本老戲歡迎。哎呀，好。日本人伊聽會記聲叫。驚咯！了，閣有啊，Google Hangout 的位的青子歡迎。 Hello。青子彼邊閣有英國中。 Hello，大家好。伊定英國中邊暗暗了，伊袂逐漢咧直笑。啊，無無，我琴日開好較有 atmosphere。哈哈。了，閣有到底到真係謝謝，無物件去啊！哈，那邊個有阿哈。 Hello，大家好。哈，那邊呢？會甲阿哈有淡薄物件欲共我講，但全部拿英文物件共我講。兩個，新加馬路過來的南華。 Hello，大家好。伊是鬼南華。鬼南。哦，南華，Oh my god！你捌伊的咩？無無無，彼個名趣味。啊，南華啦，係咪南華？趣味啊！伊是梅丹的啊，梅丹囝啊，梅丹囝。梅丹囝，梅丹囝。嗯，梅丹囝欲共阮講幾個事，我捌聽過梅丹的幾個事，欸，有的親戚欲共人講梅丹的幾個事可能。有。有。講了啦。嚇，無講過啦。有捌講了。了，我特別我欲學成學阿韓共阮講成伊幾個。 OK，so 我彼日蹛我的阿媽的厝睏咯。了，彼個臭某伊就 text 我，彼時伊佇伊閣佇馬尼拉啊 visit 伊的親戚，伊的親戚啊。了，伊就 text 我，欸，你睏了未？你淡薄朋友啦，你淡薄朋友。啊啊，了講我猶未睏過，了我聽著 radio 的聲真大聲，所以我去樓跤看哦，radio 無開哦。哦。了有人唱歌的聲佇厝的中央彼邊咯。了我就去。啥物紅毛歌，唐人歌。唐人歌。耶。了是彼款啊，80年70 80年代啊，耶。驚死了我！了。大聲啊，是是是聲。真大聲，我佇樓頂嘛聽著。哦，了你落來揣啦。我去落去揣咯，了我的阿媽是睏樓跤的嘛，我阿媽嘛的房間嘛聽著，伊講毋知哦，無人開哦。了伊講是隔壁厝的隔壁厝人卡拉 OK，我人就講無可能佇我人的厝的中央有卡拉有聽著伊的聲的嘛。了我就去樓頂睏到驚了嘛。伊我的阿媽講，伊彼時2點伊彈，了伊5點較無彈。哦，逐逐暝啊？了就驚一暝。啊，一暝啦，哦，即你硬硬去睏的時候，你阮是聽著，欸，應該中啊，頂我聽著愛講過，try 你的啊 mute 看。OK，test go go。啊啊，test test test test。毋是你，毋是你，應該對毋是你，所以你會使撳啊。I think 是諗我諗我，你穿 headphone 咗。有啊，我穿啊。 OK，應該毋是你啊。嗯。聽朝穿 headphone 嘛？我有穿 headphone，我有穿。等陣啊，我睇下是毋是 Skype。Testing，毋是 Skype，毋是 Skype。啊，是我。啊，你沒有看？Testing testing。哦。 Testing testing。本來福建。無，毋是咯。啊，清子，清子，秒看，testing，testing testing，咁毋是喎，maybe 是我。聽上個 sound effect 呢？有就冚過了啊。test test test，無啊。有啊，我有聽著 echo 啊。哦，我本有聽著 echo。嗯。嗯，哦，等陣，鬼 echo 可能啊，奇怪哦。無啊，我這邊我無聽著啊。 Testing testing 啊，個有個個有個，test test。我聽呀，佢聽 repeat。 3年前咗，3年前咗。咩3年前？我一道看是我是無？幾3年嚇？Testing testing，無，毋是你，毋是你。哦，OK。這我過來啊。唔緊啦，唔緊啦，continue 得唔得？嚇。了了就問我的舅母有啥物事，我會撳啊，我了我會撳看 CCTV 又無人佇厝哦，無其他人落去開物件喎。嚇。了我啦，OK，everyone everyone 去睏咯，了早起又真驚哦。了媽啦知曉。你會睏咩？你睏時會聽到 music 哦？我聽到。我就教我我教教我我我係同伊講，慘了這擺我的阿媽會厝一鬼哦。伊伊就阿母看你講 that's some poltergeist shit right here man 了啊 next day 我會見就去 investigate 咯，媽啦知曉伊是伊的 tablet 啦，伊的 tablet download 了歌曉，伊就 play 一一頭 play 咯，實在 play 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 到5點，伊無電，哦，驚死我人啊！哎喲，家己哈家己，我家己驚著的啦，嗯。家己嚇家己啊！這是。是咯，家己嚇家己咯。喂，古早我講。啊，諗我來。嚇嚇。諗我講。古早我講我點啊？我規家口了，我我人去韓國，人去 Korea 嘛緊。啊哈。啊，你我人嘛帶去 hotel 咯。啊。啊，伊有伊 hotel 伊有我說有10樓啊，10樓15樓，你看我人帶去第三樓的 hotel 那間。嗯。啊。你我我點啊？我點啊一個房間，我等尋我阿媽佮我小弟去咯按，我我我我小弟佮我阿媽，一個房間。嗯。按呢款按呢款了按，點啊早早起我媽佮我講，伊伊昨暝昨下的時間。伊昨下的時。 What of these things do you want？伊 hotel 個時間伊有用伊拄一個卡。去門的邊仔插落去，可以可可以擋哈哈哈哈！對對。你你我你我問去昨下昨下無久按，伊可以無代無誌蝕掉去啊！哦，無代無誌，伊無代無誌蝕掉蝕掉去啊按，倒去咯，伊無久倒倒去。嚇！佢再開，冚去佢再開冚開開呢？嚇！冚開，伊伊伊伊開一擺按，我嘛講伊看到一個查埔無穿衫無穿褲。徛去徛去在間個門的邊仔。呀！第一毋是我白咯，毋是我嗲咯。因為因為因為我嗲去外口小飛機。哦。這毋是我嗲咯，毋是我嗲來啊。我嘛看著按呢款樣眼，我嘛嘛真嘛真我嗲，嘛真我嗲啦，真我嗲眼，伊會蝕我咯。 Oh my god！蝕樣眼，我我我我嗲咱聽著我嘛真，伊頭接。伊入我問做咩事？就我嘛，伊講袂使帶一個這個房間哦，愛落去愛落去 reservation。換房。共伊共伊托換房間哦，啊，這伊伊人我人個對團，這伊人嘛敲電話伊的 tour guide 咯，敲電話敲敲電話人，啊，叫伊共伊的 reservation 的人講愛換房間哦。啊。這我人個住第三樓個了人，伊人換去第五樓咯。啊。點啊？早早起一團的人了，一團的人了講人。最數上面按呢按呢坐按呢按呢坐按呢亂按呢亂一下，按呢亂一下，像個有人毋知毋知玻璃破啦，啥物個了，伊人講，伊人講伊人昨暝個了未睏，所以伊人按呢坐按呢坐毋知啥物聲。第第我第一眼，我人喺房間眼，我佮我阿媽佮我弟房間眼，我人無聽著啥物啥物啊，我人我人睏我人睏順，我人聽我人本無聽著亂。因為按，因為我阿媽逐擺按，我人未睏的時間，伊逐擺念經。哦。啊，這陣這陣這陣我人爾咯，樣無聽著啥物物了。但伊團起碼在伊團的人了，伊人伊人伊人了點亂。嗯，伊人講你亂，伊人伊人講了未睏。喲。這就是在伊的 reservation 的人講沒有？哈。伊人換房間的時間，伊 reservation 的人講，這禮拜前按有一個查埔按。伊 hotel 伊 hotel 大的查埔有一個有一個查埔自殺。喲，自殺。嗯。啥物是啥物是自殺？自殺自殺。自殺 suicide。哦。 suicide。commit suicide。了了，喲，記哩哦，喲，了。好彩我人，好彩大我人，我人大了得一暝。按怎 music 的？按怎 music 的？我扮嘅啦，我扮嘅物件。是講水咧用下誒。 No, you know why? 剛才阿 John 講有 echo 啊。Now 啊，there's no more echo 對哦，無 echo。有啊有啊。有咩？我聽無 echo，但係我後尾啊，有啥咻咻啥水的聲呢？耶！嘛你豆的咯緊。伊喊嘟嘟幾把豬啊！欸，我這邊閣較慘，我這邊外面我的窗仔這邊有一個布隆漢都。呀！哇！啊，你等段。哦，你看到？未啦，暗暗暗落落咁樣未看到半項嘅啦。你啥物 night jar 是還是 owl？啊，night jar，Savannah night jar。哦。欸了，啊，諗我，你聽到，那是你個幾歲咧？你唔係甲你講？嗯，你是10年前你看了啦，我是十年前你看啦。十年前，所以你十幾歲？我是我大概，好啦好啦。哦，你無驚人驚，閣共人講啊？就是伊起碼在早起共我人講咯，伊人莫伊人暗暝時人換房間，伊人莫共我人講。哦，因為伊人啊，因為伊人驚，當我人本驚，我人對面困嘛。啊，你人起碼在早起咪都共我人講。哦，了了，人閣接掉到下一間學掉下一無了無了，好彩就是好彩我人搬過去一暝咯，一暝咯。啊，按呢我按呢我起碼記伊個起碼在眼。嚇！我阿媽我點點經喎。你念經了啊？好啦，點念經哦。嗯。驚嘛，伊驚嘛，伊驚有有垃圾物件嘛。喲，就是講人講啊，大 hotel 買大杯杯，伊房間伊就無好嘅。哦。愛我會記得你 hotel 啊，伊早已經按呢大間。哦。啊，伊早已經按呢大間咯，毋知。南西啊，無毋是啊，日本老伊你講買大 hotel 大後尾房嚇。啊！你 corridor 背背。伊講啦講啦，房間無好嘅，人講莫去用，嗯。哎呀，愛摕去中央，也是變靜變靜嘅。伊較暗了嘛，較尾嘅。較濟人啊，較濟人伊就無呢記個按呢記。哈哈哈！你伊較暗咧，伊較陰嘛，伊會放棄。 Hello，我真愛蹛尾的房間，because 我開啊 emergency exit 嘛，伊個 staircase 嘛。啊！你若是伊個客棧著燒啊，較用走咯。欸了，日本老爺你有真久無對人講鬼講鬼故事啊嘛？你有啥物物件對人講講？無，我是講講較久，講我蹛的厝家己佇咧邊個啊。講伊我的面前就是崩甲了了呀。了了，我細漢時啊，我就是較睏廳，我本蹛入房間睏熱嘛，廳較冷嘛。了我來廳位嘛是有尪公蹛的咯，有只有啥物尪公啦、大伯公啦，樣個了啊。所以我睏落去彼個尪公蹛邊仔爾，你就我拄逐逐暝啊，共你講啊，到底有一個查埔穿西仔衫，逐逐暝入來的喎。逐暝入來了，我睏落布椅，我熱嘛，我厝布椅叫尪公蹛邊仔位睏爾嘛。伊逐逐暝逐逐入來的，伊穿上個彼個伊的短褲曉，flare 啦，你知啥？彼男人穿的短褲呢？伊穿西仔，哈哈，你穿伊西仔衫白的，你就無 sleeve 的啦。伊逐逐暝入來笑笑，來共我講話坐我邊仔，你款你就。幾歲囝？少年21歲。緣投緣投。緣投，緣投啊！緣投啊！有啊！伊就是緣投，會嚇我啦！我閣袂曉驚啦。哦。伊笑笑，伊無咪講話，你款你坐我邊仔，你款啊，嚇了了，伊逐暝來的，你就半暝就來了，你就了我毋知，伊上蓋鼻去了，我袂曉驚。我袂曉驚，我叫伊個叫我邊仔，坐邊仔，困個叫我邊仔，你就。啥物？伊睏落叫邊仔位，伊佇內久咧，睏落叫邊仔位，你就。哎喲，睏落邊仔。啊啊！睏落邊仔了，佮上較毋知，我上較予伊鼻去，按呢款我袂曉。哦，袂曉驚，袂曉啊，我 OK 喎，按呢款你就，啊，對對，毋知有三四個月你才逐逐暝來的，你就，來啊，對對是啊，喂喂喂，等陣，你講伊共你講話啦，伊講福建話。伊毋知知伊無開喙，伊啥笑笑，佮我呢，毋知伊是用伊腦共我講話啥物，我都毋知，我知規人可以比起啊，我呢，understand。แล้ว after 你你無講，你無拉啥成個 threaten，無拉啥驚啥物？對，成個可以比就對了，你 understand？哦，個笑一陣哈呐，哇，緣投本啊！熟本我感覺是啥熟本你就。了。你帶我把你14歲呢？哦。本老伊都無問伊名啥物啊？毋知，不要講話啥鬼人可以。鄧人哦，鄧人啊。鄧人來，鄧人來。哦。鄧人來，แล้ว after 咧過了哈，4個月節你關了係哦，都一個查埔做得來，一個肥的你知吼。哦，無相啦，無相啦。無相，無相人較肥的，伊伊入來本，入來咧，伊本伊都欲學伊的款，袂來坐我邊仔，咧這叫少年家嗬，莫予伊，莫予伊，莫予伊挖挖你就。哦。莫共挖啦，兩人來抾來共抾去啊，你就，你少年的莫予彼個肥的挖你就。咧咧，那我看遐兩人去抾來抾去，我家己會驚去喎，是。哦。家己感覺袂爽，家己驚去按呢款以後。啊。去了，等下，了幾若暝，彼個肥的都來過你知，咧咧咧咧少年的就莫予伊挖你就，直直共車來共車去的。了我逐暝看看了，家己驚就變內暝。我用用來幾若暝，兩兩人就坐佇鬥，就是來少年來予先，少年來予先，少年來啥物我都無事，我我無事，伊無做我按怎，伊是睏我邊仔，我當時倒掉共白白攬我按呢款爾，你就。喲，閣動你過啊！哈哈哈！了了了，你肥的伊伊直入來，伊伊直少年就徛起來來共伊搶，莫予伊挖你就。了後咧問題入來看啊，兩人去搶，抾來共抾去呢，幾若暝 continue 按呢，我驚去你知，驚了伊講予我的媽聽，你知。我講阿媽，我較會驚了，逐逐暝啊，我講你兩查埔定定入來去抾來共抾去呢，看袂挖我，了我的媽就知啊，物事了，你知。我啊臭落，伊罵我臭落落湯。啊！阿妹叫佢睏門口，今暝你共入來睏房間，伊伊伊講我呢，伊就，但我媽毋明，反正就。我知你媽，你媽毋是有啊？伊是看著嘛啊？伊做講做共人假講頭，啥物物件毋是？還是伊伊朋友？伊朋伊伊朋友，伊伊夾牌子，愛夾牌子啦。了我媽會曉會曉會曉知的，反正物件本，但伊伊就莫共講啥物事，伊叫臭落，伊罵我你知落湯。落湯啥物事？啊？落湯。臭字擺呢？哦。唔使講粗話面，sorry sorry 攞，別使講粗話。不要緊啦，本來學件使。誒，你學得是叫你咕咕字擺不要緊。啊，你入入入入入去房間睏咧嚇，你阿妹是啊，我共伊是樣樣都在來過㗎，我就聽著我我我我我我我媽去罵。哦，到佇外口啦，你聽著佇外口。我。上個上個聽著一個外口是上個會 feel 著我毋知，我袂曉 explain 俾你個。我我知講我媽，我睏佇我媽邊仔，入房間走去睏我媽邊仔位，了我聽著我媽去，我就我媽去罵，啊，無歡迎人來這邊啊，你人共出去哈，這間厝，啊，我看我媽去講按呢款去罵，毋知罵一嘴半罵三家去，伊去講伊去罵個房間內邊去罵，伊就罵罵罵了，得得是啊，了我媽。今暝去，你毋通共睏門口了，你共睏個房間位，共講按呢款你知？哦。哦，了了到尾是，我睏房間咧，樣樣無入來著喎。哦。了，啊，是講我當當見當見當時想，哎呀死啊！我毋知毋是予人捌，予人鬼強姦過。就是我咪明咯，我毋知啊。喲，這本來我聽了我無會唱。喲。我驚到過了按呢濟年哈，過了到今嘛有40幾年啊！我家己當時有想者，欸，我我我細漢時毋知是予捌予鬼強姦著無？彼个少年來遮濟過日睏我邊仔，你知無？了我毋知，我啥比比，予人講去比，予伊比去按呢款你知？到今仔食老了時，我會想，哎呀，啥物意思啊？我厝個翁公桌邊仔本樣會來的咩？樣無驚的咩？哦，就是講，按呢，嗯，就是講啊，鬼還是翁公來啊？毋知你就講聽無驚。你你你另外一個彼個較肥的遐，彼個啊，伊入來是伊伊阿個幾歲是歲額？彼個彼個都是無講老，伊攏係個十個十十40個歲的款的，就只，就只。了了了，兩人佇上先四啊三入來的，哦，正相款啊，你白色的哈哈，白色你看入來的，我是彼個彼個彼個少年較瘦的啊。莫予彼個大肥，我我我。你樣無講話，特別伊殺伊殺會走成咗。伊有講話，上個咱聽袂著，伊講話呢，講講起那 Q 來個 Q 別當來個張去，伊看到只白看，伊若是講無髒啊，我袂曉驚咯，按怎咯？哦，髒髒髒按起來時，我會驚去咯，就，咱兩三暝點點 same case 啊，上個一個 dream 按呢款鐵看相款的，我較變驚去喎。哦，欸，毋是夢來啦，毋是夢來啦，毋是夢來，毋是夢來。哦。特別你而家是 BB 去，你看到伊入來。啊，個人 BB 你看，巴肚，但是我直直得等的過日咧時，直直想，無你有夢上，逐逐暝上夢的咩？對，逐逐暝上點聲款的對咩？啊，個2點半3點按呢款上上點聲款的就，逐逐暝按呢款的點聲。我因記咗會知講按呢款點聲，因佇彼個少年的逐過來啊，上點聲按呢款點聲，我實個去等著伊來爾，你知無？哦。咩困了？第第這是你這日本老爺的鬼 boyfriend？有可能啊。哦。日本老爺的鬼 boyfriend 來啊！吹吹吹吹。細漢的時啊，定打的時啊。就係咧，我講喂喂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 ，sister 又咁樣聽，成我朋友聽，人人人講話咩啊？無啦，你 wet dream 嚟講。喲，恐怖恐怖！欸，特別若是緣投 OK 啦。若是緣投啦，我較無無無驚。啊，無驚伊，才會來甲你坐過日過，你知驚咯。那個我我媽曉，伊毋知去去去。毋知怎啦，毋知樣去做啥物物件，本來家己厝，伊知啦，伊伊樣翁公都樣係啲什麼翁公都係，伊樣物件了。佢個哎，我毋敢夠困，伊無我佢唔夠困了個喂。哦，喲，恐怖恐怖咯。對。欸，日本人啊無啊哈，青子。緣投爸，泰國緣投爸來了。哈，對啊，大山跤歡迎大山跤。聽做 echo 呀，咯。就是 I don't know。就是我我是聽著 echo。我我聽著。講幾個就有 echo 有啊，是咯是咯。欸，OK，咱來 try 下，加了人 mute 你麥看看個 echo。我知兩人 already mute 了，幾三年加加日本叫 already mute 啊，加人 mute，欸，hello hello，哈無喎，啊有啊有啊，hello。有啊有啊，still 有，maybe 是我，maybe it's from me。我毋知著做咩，我都無做 different anything。Testing testing test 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 test。Hello hello，啊無啊，係啊，是我來，I think 是我。啊，我來我來，欸無無啊，hello，無。個有啊！Hello hello，無啊，毋是啊，slight delay 你看，唔知到倒來來，我毋是，我小時我特別咁是，加啦 mute，加啦 mute，testing test testing，嚇無啊無？OK，等諗我 unmute，諗我 unmute，hello hello hello testing。啊，OK，應該將 unmute。Hello，testing，無啦無啦。啊，青子 unmute。Testing，啊，OK，無事啊。啊啊，這多少卡？Hello，Hello，啊，無啦嘛，啊，真係無去啊。幾料？驚。OK 啦，就去啊！不不，問青子，青子，但乜你講你暹地係咪係咪物件？毋是暹地，去麥丹。哦，哈哈，麥丹，哦，對對對。麥丹。啊，麥丹行咗。我未過數。無我頂擺我去甲我的 church group 啊，我去 pilgrimage 啊，去 Velankanni 啊，帶去麥丹的位啊。伊迄厝彼 hotel 是大間的 hotel 呀，我袂記伊名了。我我的房間啊，我家己一人住啦。特別正手倒手是啊，翁佮某住了，一個 one couple 兩個 couple 啦。 couple 哈。我暗暝我睏啊，我人住三暝。The first night 我睏睏了，我想啊，半暝起起我精神起來咗。我看著一個 shadow 就徛去我的門床邊仔就，特別我愛睏我我我逐擺我啊 check in 啊，我就啊 pray 了了我暗暝我睏我無我無啥物代誌了，你知我負責做工的點鐘我有真濟代誌的。哈。了我我愛睏我是變了就閣轉去睏咋。第二暝咧，2點鐘我精神起來。這擺我看著彼个人徛去我的門窗邊仔，tapi 我會看著伊穿啥物衫，伊穿長長手尾的馬蹄了，一個一個老人，伊徛去我的邊仔了，笑伊伊形容共我呀，伊 smile 共我，我嘛 smile 倒轉共伊咯，我無講半項。緣投哦，老人啦，緣投，白毛了的，瘦瘦的。我無我我無驚嘛。The next day 我人閣去 shopping，我去買馬蹄啥物啊？去彼个馬蹄，真正會啊，人我去麥當有一個大間的馬蹄的 showroom 啊。馬蹄。啊！我毋知你你知，因為馬蹄我買真正濟塊馬蹄哦，我買馬蹄碗，閣買啥物啊？我買了我。出來了，我欲變欲行出的時，點聲？我看一塊馬蹄布，雙的伊布的，外口上較咧人穿的，彼个人的彼穿的衫呀，都是媠啦，都是媠。我想我毋知我欲買啊，莫買，我莫啦。啊，等我買了舉轉去房間。買到伊白白穿。無，伊是馬蹄布，馬蹄布。哦。無半項咋？都彼是第二暝了。第三暝咧，伊閣轉來啊！明仔早起啊，pack 較了欲 check out 了，我的正手的房間啊，啊你一个 couple，我好朋友共我，伊無來問我呀。伊講你蹛這个房間往隔壁啊三暝，有人有啥物來有代誌有來吵你無？我講你講啥物話，你共我講。我講講的故事明明，你你講啥物吵你？伊看伊紅了，伊毋敢講了。我講，你若是無共我講，我嘛哪會知？我嘛哪會問你？伊講有人入來你的房間哦。我講我毋共伊講有啊無，我講人入去你房間啊。伊講有啊，一個老人啊。我講你共我講，你老人是按怎的？伊講穿彼个藍色的。馬蹄的的衫長長尾的，我笑笑，我笑笑，我講有啊。呀！按呢爾咯。呀！你無講過，我毋捌聽過，我毋捌聽過。我我無共亂講咩？無，毋捌，我毋捌聽過這。你講我我做工點聲，我去蹛呢一個客棧啊，搭較濟啊有有物件，我想我有共你講。這無，我捌聽過幾若个，無這个毋捌聽過。我做工點聲，彼个我我我無按呢清心去去去教堂啊，我誠驚啊，他哪我無驚了。哦，當然你你無你無按呢煩惱，特別你去你教堂頭前閣會看著。啊，我看著我嘛無驚。哦，你看著特別你無驚。你知影我佇教堂的後尾有，伊有啥啊？彼人間咧，予人死了啊，帶去厝啊，死厝去去厝啊，伊人莫舉轉啊，人去行去我教堂的後尾到甲好邊我的教堂的，伊的草草埔啊物件誠少有的啦，如果按呢濟人會棺材舉去彼邊嘿。那邊你捌看過啊？後尾？我我毋共你講，頂擺的時我有咧，你看著我坐條好的，你坐啥個？入咧食家過去啊！食家看著伊好，特別我會做工去會會我，平常咧我做工去我教堂，啊半日半日，我有共你講啊，彼老神父啊中國來的，伊過身了，我看著伊過行過我的我的 office 的門，了閣一个，老老的是中國，閣一個伊逐擺伊從下了伊下抹伊的伊的 talcum powder 啥物香啊，你聞著？我無。啊！我無看著，逐伊逐擺啊，食飽下晡了啊，伊就入來來我的 office 來坐共我拍撲的。我聞著伊的伊的伊的 talcum 的味。喲！啊，比我無驚嘛，伊是神父來欲欲驚咩？啊，我驚本咯，我無插住住，我是驚。是啦，而家垃圾啦。頭一道我驚。上上個我有嘢嗬，我 area 嘅嗬，客戶是一個正大間嘅 general hospital 來就講，了伊當今伊刷所在啊啦，伊刷去 another area 去起過新嘅 general hospital，了佇舊嘅 general hospital，伊人拍多了，人 Q 人 Q 佇 shopping mall 咯，這是日本啊？係日本嘅。了伊嘅這個 coffee house 啊，有一間嘅 coffee house 啊，伊按呢啱伊去起個叫你 mortuary 嘅所在嘅位。哎喲！嚇，了了。你知我的人啊，我無咩會看著，但我會 feel 著的啊，袂爽啊，我會無去講，遐撐甲真正袂爽，真正坐毋著、徛毋著的就，嚇，了我嘛是去啉咖啡，去便秘咯，咖啡坐毋著、徛毋著，真正袂爽的 feel，你無鬼直直撐頭殼較大咧，較大咧爾，你知？了實甲我不曉講伊 feeling，你知上甲人去坐佇 roller coaster，roller coaster 起落點時，你按呢款 feeling，我知我知，人輕輕，人輕輕按呢款啊。那噗噗噗嘅，款袂爽嘅咋？你頭成個，你頭成個像 balloon 呢？你頭成個 balloon 呢？嚇！頭頭成 balloon 呢？你徛起來，你行落時，你成個去 roller coaster 去撲來撲去，你款切來個切去，你款袂爽嘅你就。了後尾我後尾走走走了，我走了走出去門口了，我去去別間店嘅時啊。我講後尾迄個 coffee house 下久 hospital 是較暗暝物件來，你就後尾頭家頭講。呢係死人嘅咯，伊共講。哦。哦，原來是按呢，伊是 mortuary 來嘅就。但伊 already 拍多了啦，伊舊嘅醫生館伊過去過 shopping mall 了就。目實你講啊，這個物件你袂使共伊拗慢的，伊的所在就是伊的所在。你無插落換伊的伊的伊伊伊下久這所在是伊係死人的位，就是伊人的所在來，你就。所以我感覺本來 coffee house 做袂久，本來呢款的故事。欸，我頂到時是捌去到佇啊，彼個啊有一間 shopping mall 檳城位啦，欸，我伊對面咧是個 Western Road 的房，彼個 shopping mall 叫 Western Road 的房。啊，Western，欸，毋是 Western Road 房，sorry，毋是，毋是 not Western Road，彼個叫做咩？Kelawai Road，欸？啊，對對對，伊對面 Kelawai Road，Sunrise 嗰邊啊，Sunrise。哈哈哈，對對對，around that，伊個彼邊名只大間的叫咩啊？ Gurney 啊。哈哈，對，Gurney 頓，Gurney 好大，欸，Gurney Mall，欸，叫咩啊？Plaza。哈，對，Gurney Plaza。了，彼邊遐，伊我彼個 Kelawai Road 彼邊的誒邊嘅，我頂到時捌聽人講。啊，有一個頂到來檳城福建聽講，本來無得佇來啊。伊講啊，咱會記咱會記雲吞咯。頂到一本來伊會記雲吞咯。伊就嚇伊，伊嘛是伊講伊講伊會在經後尾彼邊較會濟講，我去卡拉 OK 嘛。老老老毋可以食鹹餅你記哦。伊個故事該記驚伊啦，伊個故事寫記你，所以我人 online 甲你，伊 recording 甲你的時間做嗱，係老毋個邊一哭得問我愛食鹹餅無？甲你驚。很屌啊，很屌啊！很屌，甲你講。很屌，伊都那落掉的時你知道？是咯。了了，伊伊吼哈，伊會看著嘛，所以伊就走，我就問啦，我逐擺我是啥只去卡拉 OK，我是啥唱歌唱歌吼，我講。欸，有哦有哦，伊袂開始欲幫助嘛？你袂講欲去幫助，人欲去幫助做這去。我這不是你家己莫去？伊講我我彼邊遮濟啦，我家己一人毋敢去。所以講緊咧，我欲怎敢去啊？驚！伊講伊講伊後尾，到底後尾咧，阿咧伊伊一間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 ，後尾後尾雜雜個了，伊講，伊看著雜雜個了。所以我人我人就去北京咯。我北京我我入去了，做這三人做這入去，我為。是微微娃娃曉，我微微娃娃佮伊哦。都人去 red red 嘟咗。啊，頂頭的是無相，頂頭的時是到底會底，當當一般也無相位的吼。上個有 Gurney。 Gurney 位啦，特別伊無上樓的才是頂頭是到底 basement 就是當邊的哦。他那起樓頂了。哈哈哈，頂頭到底彼個是咯，到底袂使，特別伊樣伊共我講，這姐姐就是到底。樓頂的邊，到底伊毋是彼個卡拉 OK 邊，伊是啥點邊？了伊針門，伊的窗仔是向彼個 Kelawai Road 望的。彼邊真濟。啊啊！啊，這個英國中啊，哎，你對檳城有看著鬼哦？欸欸，你問我你看啊，我講你聽。哈，來來。毋是佇檳城，咱我無去東海機，你知無？哈哈哈，去這個吉蘭丹啊，你到得咯？啊，了，咱去 surfing 是下晡啦，所以早起時咱帶咱的媽去成個做旅行的款咧，去掃，四界去掃來看咩？咱去噶慢慢，你知你捌去噶慢慢無？你？我毋捌，我毋捌去過東海，並毋捌。噶慢慢啊，是啊，上個一個真正細鋪個了環啊，個了啊，了咱欲去，咱欲去一個。咱欲去一個 shopping mall 啦，佇彼邊，特別伊个鋪真正細，所以 shopping mall 本是真正細，了上較繁華的所在，了伊個 mall 啊，真正按怎講啊，真正真正成個無安全的所在按呢款啊。了咱泊車是佇第三樓，我人去望是因為我欲去揣一個成個 hardware store，because 我的車我泊車佇 Jalan Pasar 佇檳城的時，佇 Pulau Tikus 時，人去擼我的車 goreng 伊個扣著伊個 bumper，所以這是細車嘛，了頂擺我細車伊著扣的時，我就欲去報馬來啊，了你就欲還300塊欲 3萬啊無咩 penalty 啊，所以哈，所以不要緊不要緊。所以咱欲去揣一個 hardware store，你欲家己揣賊遐，你欲家己報對啊？哈哈哈哈，對對。所以咱去這個 shopping mall 都無爽了，你看伊成個真正老餅的，伊的賊本無媠無媠啊，了成個佇是是個了無人無半人的啊。了咱泊車的是第三樓，第三樓。出來聲，你知啦？佇人馬來西亞的 shopping mall，逐逐擺是第懸的樓啊，是伊人樓予 amusement arcade 的，你知無？我袂曉講福建話 amusement arcade。對，是拍叮叮的店咧。哈，哈，TV game 啊，咪叫你 game 啊。所以是11點，佇早起時十一點。早起時十一點啊。所以定就是無半人的啦。伊會拍叮叮的店無半人的啦，所以 I mean during the week 啊。哈，所以你伊伊個泊車的位啊，入去伊個 shopping mall 時，你都欲入去拍叮叮的的店。哦哈。哈，了無半人做一過，有兩有一人爾佇上個做修理啊，毋是啥物。了人毋知按怎欲去入伊個 mall，好好勢入伊個 mall。我看佇邊仔看著一個火佇一個門，所以我入入這個門啦。其實是我想是伊個前景的行路啦。特別我入去邊的時，我該飼起個理這個啊。伊伊伊個這是天光的點聲啊，毋是暗暝，伊都無暗啊，是啥物？特別伊個壁甲了啊，佮垃圾成個。成個血的款的款。耶，屎啊！臭味個半死，其實是臭，毋是屎，毋是尿，是成個。臭青臭青。 Musty musty 的。歐龍。哈！成個無半人入的所在。濕濕的呢嗬，濕濕濕濕的呢嗬。哈！了我家己一人啦，我 because 我欲我驚去面前佮我的媽佮我的哥，because 我欲揣路呢。所以我家己一人咧入彼邊啊，哎喲，我家己理一個，我成個，這是第我是我哦，成個驗一個，成個 presence 來看，彼邊啊，我驚頭先我走出啊，成個我想講啊，我若是變一個角頭的，我是欲推翻一個死人，按呢款啊。哦哦，伊是按呢款的所在啊，成個。你會，你會，你若是揣番死死人，你都無 surprise 啊！哦，你真正真正 creepy 就死人啦！就是啊，天光啊，佇馬來西亞有按呢款的位的啊。耶！我會 neglected 一個，哎喲，我我淡薄驚，我走頭先。哦，所以感覺對。哦，你閣會曉驚咯，英國對。我你聽，邊個福建的鬼故事就這啊？啊，鬼鬼無是無相信鬼的嘛？係咯。伊是驚鬼，是驚個伊揣著死人。哈，啊是驚毋知蝦米啦，你都毋知蝦米款人。你若是拄著小人，本是驚驚嘛。伊係一種嘅感覺，就是彼个，伊毋是驚鬼會驚，伊無，你係一種嘅感覺，就是啥個，你 feel 到伊的彼个刺激啦，哈刺激咯，啊刺激刺激，上到魔鬼場的感覺。啊，咪過我欲問你啊，這个校長有寄予你一个冊啊，是甲了番仔的鬼甲了。啊，有啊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 ，electronically 有寄啊。啊，The Book of the Undead。哈哈，有。 The Book of the Undead，伊無你佮寄予我，我真正好讀啊。有影咩？有啊，甲了啥物款的鬼本有啊。我無讀過，我驚我毋敢讀過。啊，真好讀，真正好讀的，真趣味的。規規時我才欲讀，暗暝我毋敢讀。啥物款的鬼鬼本有咧？哦，特別有無像個 translation 的嘛嚇？哈，我有兩个，我有兩个，一个番仔的，一个是紅毛話的。了，伊伊第一要緊的是，伊你會記袂人拍過Orang Bunian？哈哈。啊，你記袂？啊，內面伊伊有解釋，較真正明啦，啥物是 Orang Bunian？哦，你講下。我特別讀。 Orang Bunian，我特別去揣咧 document 到底上萬到底我 computer。了了啊，等陣你問你揣時，我問啊啊，南南華路個係咪 Medan 的鬼故事？ Medan 的鬼个故事啊？啊，是你家己經驗啦，別位變會使啦。你捌去檳城哦？你捌去檳城哦？捌擺擺兩擺呢啊。呀，去 Medan，我無家己共鬼的經驗呢，無啦，我聽人講按呢爾咯。哈哈。你知當時啊，早起啦，若是早起下晡暗暝呢，你聽你天頂有篤篤篤篤篤篤按呢聲，像個人哩咕哩的聲呢。哈哈哈哈。伊人是講有彼个隊友，你知隊友咯？隊友啦，隊友隊友嘛。彼个囡仔規穿底褲包包包破啊，伊人是講伊人是去彼个天頂內面，伊人是哩咕哩，人哩物件咯，彼個是按呢，你捌聽過哦？我聽過，特別咧講這是毋知係咪 something 嘅哦，有 scientifically explain 嘅哦。係哈，你這個這個你聽住啥？把咕哩咕篤篤篤篤篤篤來鬧去，出頂先。哈，伊人有人當時我會聽著人走按呢款。耶，尿出來啦，成個。尿出啦，是哦。應該當看到尿出啦。第一聽著第一尿出尿出都無按呢動啊，伊就是篤篤篤篤。無聽著啊，南華無聽著是老狗哦，做老狗會走。毋是南華，南華。南華。哈哈，黑面。聽聽著 Medan 有的，你 Medan 的厝按呢舊厝較濟，伊咯去伊的 city center 舊厝甲了的嘛。其實我真喜歡 Medan 啊，伊真伊 remind 我 of Penang 甲 Dato Keramat 按呢。哦。我毋捌去過 Medan 哦，我當檳城福建都欲去 Medan 來做啊，嗬。講啦，你檳城福建欲去到幾位？咱個 international tour 嘛，去規世界嘛。我一新椒名物新椒，新椒名物愛金色的，查某的名的。哎呀，mute 去啊！你名物名物？你 mute 啦，講講講。Hello hello，來來講，你名物新椒？新椒名物？ John 啊，我要走啦，愛睏咧，我再去 church 啊。 OK OK OK，感謝你啊，日本老姨，拜日有閒過來講啊。啊，OK OK，everybody good night 啊。拜拜。拜拜，God bless。拜拜。 Special guest 日本老姨啊，對來。了啊，這个山跤的邊仔啦。哈，戴安娜名是你名咩？滴答 M B 啊，滴答 M B 來哦，老來過咧，唔是老者啦，來過咧，滴答 M B 歡迎，歡迎，thank you。來來，你幾個故事咧？我講我無的嘛，我朋友的爾。哈，你講下，我愛聽本。嚇，我的朋友啊，我朋友的媽哦。嚇。啊，伊咧有誠假。嚇。所以伊才會會看著的。嚇。所以伊的厝 actually 是蹛佇龍尾仔邊。啊，欸，等陣，sorry 啊，我未記介紹人大粒頭來啊，到底到底 Skype 位，hello 大粒頭。歡迎歡迎。我無聲，伊無聲，伊伊比比開始食上最多的物件。馬來西亞丟也丟較吃啦吃啦。伊對馬來西亞食上最多的物件，啥無聲係你看。OK，你聽就好，聽就好。了，來啊啊，啲啲 M B 個講就對咯。你講你朋友嘛，還換隻嘅。嗯，啊了，伊達到哩暗暝食暗困的，有時啊2點幾愛3點的款，所以伊上較清真款的是較少困的。所以伊就你話清真而家一支飛機，你講時間少困，伊一支飛機就佇吹的，當然。了了。啊那了，伊有一暝時，伊嘛是閣再去咯，去訓練了咯，所以伊就去伊的灶跤後邊的位咯，後邊有一個拍衫的嘛，招人的位嘛。哦。然後伊就佇邊掃，你講是厝順嘛，伊嘛佇聽位。哈哈。然後伊就掃掃，然後伊就看對面有一個 block 啊，伊蹛毋知五六樓的款咯，然後伊看見對面。伊當伊含面咯，伊看到白白物件者，然後伊就凸目睭看者，哎喲，伊看到一個穿白衫、頭毛長長的查某，哎喲，伊對面落佇五佇六樓的位，人的厝的窗仔外口徛了。喲，啊了，伊伊看了。伊聽講，然後伊就心想講，哦，妹妹入去哦，因為伊驚講伊等陣伊啊發現著伊看著伊啊，等下過來。伊伊伊會伊伊毋知，你知講伊看伊彼個是伊面向伊，還是伊後尾向伊？你知哦？啊，無，伊是看著伊後尾頭毛長長。哦哈，然後看著後尾。徛了對面 block 的一個。所以成個伊看入去對面 block 的人按呢啦。對對對，所以伊就聽講啊，伊就較尾較尾啊，甜麵粉啊，然後伊走入去聽。啊，喲，了，哎呀，了了，我我人無個 send 我 message 我看到我者，出來就是哦，OK OK，了了你了了了接來無事啦。你感覺你無敢提出去看咩？Sometimes 啊，on sometimes 啊，你驚到啊時，你會走去 investigate 你知哦。啊，伊伊有對去對面去問佢住住大叫邊哦。無啦，伊毋敢啊，because 因為伊頂久捌予鬼纏過啊嘛，所以伊毋愛去遮。衝著伊啊，去衝著伊啊。因為這個啦，人講啊，活活人莫插死人事。係咯，會咯，因為運真濟。嗯。他你去你去你成日去過來過來過來，伊就會食你嚇。伊成日你你你成日你企，了伊伊就會來來共你啥講話，還是 communicate 共你啊，不到。對。Because you you want to find out more about 伊嘛。啊。清子啊啊無，甲多數卡多數卡，你有夠新的幾個數？無吧，幾兩個禮拜我的 father in law 哈，伊來叫我，你攏捌看過這個物件，講啥？然後我問伊啥物來咯？然後你予我看伊 handphone，伊伊伊有一個小影，然後小影是伊朋友。我我 father in law 是伊是 send send 物件予伊朋友啊，咱伊朋友 take a picture of 伊个狗啫。所以狗啊，伊狗食物件蹛蹛佇塗跤啦。你你知人有的塗跤是 marble，咱有 reflection 的嘛？咱伊你看伊的小影是無物件吧？你 focus 淡薄爾，伊 reflection 後尾有一個查某長頭毛的。喲。喲，我愛看，我愛看。這是我的 first time 啊！我看著一個真正的小影按呢款啊，毋是 from internet，毋是 internet 看的是人予我。哦，你使叫我，解拖啦我愛。伊 reflection 狗若無人嘛曉，狗若嘛曉，無人無別人嘅對內面嘛曉。狗命，伊毋是真正遠翕，應該是近近翕，叫做近近翕啊。等你塗跤，你會看著彼個一個 reflection。 Tapi 伊毋是伊厝的人啦。毋是伊朋友的厝，伊朋友翕相伊狗嘛，翕相伊狗咧，reflection 有一個，你會看著彼是 sure 是一一人的。伊 reflection 俾我，伊 reflection 俾我。明，你 but 伊 reflection 是細細，所以你都愛注意看淡薄咯。哦，你去共你發現攞拖啦叫啊？我記得喎。 Tapi 我幫變節，下就是伊是看著你咗。喲喲，伊看著你，靚仔啊，看著你。嗯。咧，哎喲。查某來你看著是？哦，長頭毛咧，長頭毛。啊，你伊面你未看著伊面，比較烏烏個了嘛。啊，嘛你看著啥？伊看著你按呢款。這頂隻校長有叫校啊，叫校我看著彼個房，彼個電子房的看著的啊，彼個我有看著阮，伊在彼新的頂面就看著一個人的面，一個頭，一個影啦。啊，你知伊人的伊人的台灣的伊人的 news 啊？幾若擺你會看著，哇！伊人等下物件啊，翕著物件，伊人，嘛伊人無講是鬼啦，伊人袂使講啦，所以講伊人是講是 I unidentified 物件咯。哦，哦。啊，所以看著 security camera 啊，then 有一個白色物件跳來跳去啊，這咩？哦。哎喲。諗我諗我爸爸感謝，你走啦，確定愛倒轉來哦。嚇？你咧請講。邊啊？哦，唔是唔是我，唔是我。講，就是講我得個，是就是來。是諗我嘛？諗我係啊。哦，不是，唔是係你，過三年，過三年，過三年。哦，過三年。了，嚇了了了，你了你看到啥物 news 有放講啥 unidentified object 還是 figure 那啦？了你看到物件？喲。我問你啊，你有相信喏啊？這个按呢物件，你若是翕相著啊，有時人講啊，伊个鬼會入去彼个你 camera 位啊？嗯，camera。了你 capture 伊啊，就 keep 喏。有。我應該是無相信啩，是講我是成日講你收掉伊個效應曉，你驚講毋知你。你家己心疑疑疑疑啊，吼！你直直成日直直懷疑，直直懷疑啊，感覺著你身邊敢若一鬼款啊。上個上個你愛收咧鬼的memory 啦。哦，哈！我放佇 internet 的喲，放佇 Flickr 的。我鬼聲敢若我收到 Flickr 的。按呢啊，變變hantu computer。 hantu hantu internet 啊，hantu internet。我這次我的朋友成日叫我看著伊的爸的墓的位，伊的煙的位，看著伊媽的面的。哎喲！我係到佇 internet，我朋友一本來的，伊到佇伊去伊爸清明的時，伊 actually 伊共我講啊，伊講頭一擺去伊爸的墓，毋是伊爸清明，伊爸無咧過身出山咧，伊去伊墓彼邊時，伊就翕照影講，伊講翕照影的時候，伊對厝看伊照影時。伊看著伊墓位遠遠彼邊遐有一個口，有啥有一個查埔，一個查某，一個囡仔抱伊，查查某抱著一個 baby，了伊人穿啥啊？去啊去 funeral，去啊怪啊 formal 啦穿，了徛到佇遠遠彼邊咧，伊看著三人講伊查某抱著一個囡仔，tapi 伊的伊頂面看較明，tapi 每是看通過啦，咧伊若落落落個下底就無起來啦，無跤啦。伊成飛起來，好像。因為伊看到，伊就叫伊過來看咯，伊哥們看到了，驚驚伊 delete 去，你知無？了我講。安怎都無燒，好嘛？我愛看，了我就走去舉伊 computer 啊，try to restore 伊的時候，應該隨袂著就對啊，特別。了過了加幾年，伊都轉去一年啊，一年啊，等伊的 anniversary 百幾歲 anniversary 時，轉去翕相影伊望的時。了伊講無，我一道無看著，了伊舉予我看，我看著伊有樣成個點成個有啥咁煙啊，啥物了，咧煙啊，可能伊煙出來時。伊我會看著伊伊血，你知一個人是講，你知人目睭關係 recognize 人 facial feature 目睭，啊，你看著目睭鼻孔按呢喙。伊講伊看著，我嘛是講我看著一個面咯。我講哎喲，我看著這個面喎，你伊伊較早無看著呀。伊看著伊講，哎喲，my God，這樣這樣這樣，伊講啥物物件？伊講是我媽來，伊講，伊看著伊媽的面，你面我看著伊講是伊媽來無？伊爸伊爸的媽，伊爸的媽。這這擺是近日伊媽爾啦，一一個人爾啦。我看著伊煙入面，真正濟，真正濟，真正濟無歷史。啊！啲我諗算，毋知是有六個六個無相人的面。特別你在 sometimes cloud 你看著伊成個伊 feel 你家己啊個你成個 fig 你成個會 identify 成個人的面的呢。特別我看著第一大咧是伊媽的咯。伊媽的面是第一大，伊講上個伊媽的啦。了厝內我閣看著幾若個，伊無看著我 point out 咧，伊才看著。伊人有燒物件吼，伊伊會熏起來哦。啊，伊伊毋知是燒啥個 S incense 的啥物的，可能。啊，禁煙啦，樣燒禁煙哈啊。了還是伊才看著咯，特別我無看著伊咧咧一個口人，我無看著發生。有啊，講我係佇 internet 嘅咯，有咧我無 share 啦，成個伊的 private 的 photo 我無 share 咯。我敢若我敢若放手掉，彼邊所在我免到佇我 hard drive，我驚講我 hard drive 歹嘛鬼。我看你我的這這 data corrupted 去啊。了，前幾你講你你去 travel 的時候，嗯，你去 travel 的時，你常常拄著你做工的時，你講無無無想按呢想去 judge 的時。嗯，你啊去逐擺 travel 是 travel 去佗落？哦，我共你講啊，我去對個走車 F1 的 race 去 Hungary，去 Barcelona，去就是過個了哦。我帶去客棧的位哦。我就共你講了嘛，帶去 Hungary 去 Brno 的的的 F1 帶去彼個咧駕駛位暗暝彼個 rocking chair 佇搖的。哈哈，你我會記。 macam-macam 的啊！你閣想學過別項哦？按呢暗咧，好好我咧就一笑啊！我差不多我欲我欲我我欲共你講，我欲起去睏了。莫莫講莫睏，你予人陪你，你嘛是無呢驚咯。感謝，那個啊，二點三點的時陣，無人會陪我，我家己去個房間的咧。你叫英國點去陪你？喲，爽嘛！香港，哎，你無我欲想欲想看，你你講著你會真正驚，你講的逐逐個個啦，我每只刺激。我真正驚是，是真正驚是我細漢，啊七啊六歲七歲，點想講我媽過身了，伊轉來的嘛，我看著伊，啊你我袂驚。到佇外口的吼？無，伊死了逐逐暝。啊，until 啊七七點聲，逐逐暝食飽，我人食飯點聲，你三皮到咔咔咔起來了，我會試過拜人公的嘛，去拜啊，去伊相應的位。了，that night 我的爸欲叫我的 twin sister 共我去樓頂舉伊目鏡落來，because 我的我的四姐來，伊欲伊有舉彼個。lawyer 予伊個 will 咧 probate 予我的爹簽啊，所以我的爹叫阮去去樓頂舉伊目鏡，我人去樓頂彼古早阮蹛咧大間厝啊，欸真正大間就是啊，你看見我的我的我的咧冊咧 number three 是擺咱知，真正大間啊，阮去樓頂啊，伊會一個 spiral 呢，我人去去去樓頂落來，欸。彼個 staircase 啊 end 啊，你若是變正手，你看去彼個 sitting room 有我的媽的小英佇，我的四哥佇拜。你若變左手出去外面彼個 veranda，我的 family 敢佇坐彼邊，彼點聲就無 TV 來看嘛。我人變一看著我的媽徛去彼個桌頂樣拜的啊，伊徛去彼邊，tapi 伊穿的衫毋是像佮咧小英的衫，伊穿的衫是伊死的點聲樣入棺予伊穿的衫。喲，你入棺的時有穿的衫，老古早的衫。我的媽是娘惹嘛，伊穿伊 kebaya panjang 嘛。哦。喲，你看著，你家己媽，你本著青驚啦。學過細漢點點定著著青驚的，著青驚我攏兩人講，欸阿媽轉來了，我兩人就走出去外面咯。Because 伊會伊入棺的點聲，我對我人的啊娘惹的先生啊，子孫甲了啊，嚇，袂使看啊。無就欲飼伊食飯，摕幾幾粒的飯去伊喙。哦，哦，了你有驚啦，還是？啊，我會記嘛，英國長的爸抱我按呢壓落去，我閣問伊話按怎阿媽睏袂曉起來就食飯。哦，哈哈哈。啊是你幾歲？七八歲？七歲？啊，啊未去學過，啊甲6歲的了。哦。怎啊？喲，啥物事？有達人的 funeral still 做呢。哦，有人講有人的 funeral still 做呢，看過去。 Yeah, because 是天生來嘛。哦，你是叫背刺啦。嗯。 But the person is already deceased. 啊。過身了。了伊背走走落去啊，到底喙。係去喙咧，拔刀落去去棺材。哦，邊啊，你看啊。 You just touch the mouth. 哦，你看動你喙者，你看啊。喂，a few grains of rice only 啦。哦。對對對對。哦，我毋捌看過你啊，我毋捌見呢，我毋捌看過呢健身。我諗福建係健身。你知無？真正這款的會，按怎講culture 啊？有人死是做啥物件的啊？按怎啊？像較唐人啊，伊人係淚佇尻尾目睭啊，佇紅毛的culture，伊人本做按呢款啊。呀，了伊喙內面係一粒珠。哈，我紅毛的人，你伊人解釋是按呢款，伊是頭先是伊的 Greek 頭先做的，因為伊人的 Greek 的人，古早的 Greek 的人，伊人相信啊，你死的時你都欲過一個橋。 Yeah, the river Styx。啊，無無過一個江，哈，過一個江，了有一個人過船的，你就欲還伊鐳咯。所以你若是無予你的死人鐳，趁還伊，伊袂過去啊，過哈，伊無予你過，伊袂 cross over。 Tapi 唐人的，啥物事人唐人本做按呢款我知。哈，啥物事啊？有追追知無？有追追知？唐人。 The same thing, the same thing. 唐人本有相信有一個講的啊，你就欲過過橋的嘛，對過橋對。 You have to pay the gatekeeper 嘛。我知唐人的，你都一定是 continue 燒伊的銀紙。 Continue 燒伊銀紙。 Yes，你袂使 stop 的。哦，你幾時燒？你是幾時燒？The moment 人過身的時，你都會 continue 直直燒。我即刻，我梗係結線之啦，一條一條都會直直燒。哦，所以你 constantly 就會直直燒掉，死甲三擺出山啦。對。 Yes。啊。哦。大粒頭講就對，because 啊，我的外公啊，我的外公死去曼谷的位，我的外媽欲帶啊舉伊的骨頭，伊帶伊轉來檳城來出山。哈。伊 all the way throughout the journey，no，坐火車。啊，直直燒。直直燒無了，舉伊啊啊火車樣無好燒嘛。哈。彼个銀紙佮這個樣特別睺出去，睺出去你想開路呢？可能哦。啊。哦。伊人會 believe 就是，彼個 disease，因為過的是有逐个 other disease 啊，毋是你的家己人，伊人會搶，所以你都會予你 disease 來，所以你 disease 予 all these strangers 啊。哦，所以所以伊人袂來插亂啊。哦，所以別你別你死咧人啊，就是講伊來對對掉伊，所以特別學伊了伊去成個成個，成被拆落啦，成被拆落啦，好像拆落啦。啊！我我我嘛啊講，我嘛 baru 甲十幾歲呢就，伊講 throughout the journey 我嘛是 only daughter 嘛，伊家嘛 throughout the journey 點點直直笑啊，because 我嘛講，伊驚別人來摘落。伊人未未夠未夠厝。哦，別你物件摘伊個家己人，你話你二四歲的人。嗯，我係我講的，會會。哦。這個是對啊，大日頭講的是對。哦。你是咱的，假如咱的，咱的唐人的禮數較輕鬆嘛。哈哈。 Then another interesting thing is 人過身的時，你拜拜啊！你人過身的時，你去看伊的 table。伊的 table 有 food 的，有 rice 有雞卵，有真濟物件。你去看伊雞卵，你看伊雞卵，你會知這個人的 descendant 伊的伊的 future 啦，whether 有 prosperity 無？哦，按怎伊雞卵？伊個是講你去看咧，人拜死人的桌頂係食的時候，了伊的伊的卵，你看伊卵，你是會看著伊的 future。伊雞卵真啊 yellow 啊，it turn bright orange。哦，伊殼啊是啥物？伊錢哦，所以是殺過的卵啦，殺過的。殺過了。哦，了食好就是伊旺去啦，伊會咧。伊旺啊。哦。 That is if 你著欲割開起來啊！你欲割開起來，才會看著，還是伊卵已經割切切咧？哦哦哦哦。 That is if that person dies at home and there's time to prepare all this 啦。啊，對對對對對對。啊，我唔知。 That depends 啊。啊，我當我咪講多啲 podcast，我係講真係 interesting 嘅。咦，我愛知我講一個。啊，大粒頭啊，also 啊，做七七的點聲，also 有按呢款爾咋？Yes。做七七。做咩？七七你講下，停止講下。 49 day。我唔係講，我唔係講上 detail 啦。 Every 7 day 你就會拜嘛。都是人過身的時，可是伊人燒，你看伊灰，伊伊魂，伊哦伊煙哈，伊 smoke 啊。You can know what type of person this person is when this person was alive。哦，你看到伊蝦米芳沙的人，伊燒伊的伊的伊 cremation 的灰了，就是講煙出來的。 Oh my god！這個人，哇！Podcast 了時我甲你講。什麼事？什麼事？什麼事袂使講？ It's not. It's a bit of privacy 啦。哦哦哦，privacy 啊。別人。哦，別人的物件，哦，OK OK，別人物件，OK OK。哦。了了啊，伊伊伊必須講別講別人的，about 別人的物件，所以唔係講。哦。 because 別人。了嗯，這個我細漢甲大漢吼，我們是拉薩去上個出山，是去坐馬，去看人的，啥有開關了，按呢肯看人的，啥有去 wake 的時啊，我我誠驚細漢甲大漢，無細漢的時，當今我無驚喎，毋知欲事。老啊，我成日無無啥個彼個刺激感覺啊，就去人的去人的 funeral 啥物。I think 頂到啊，I think 我是邊咧福建講講講講幾個事，逐逐禮拜講啊吼，變做無驚去啊。講到吧。死吧，對死吧。 Actually 啊，唐人唐人死時啊，嗯，本是真正老熱淡薄啊，因為 18天呢。啊，你你你坐馬時，我會記我的嗯，我的外公過身的時啊，伊人伊人撥麻將啊，規暝。哈哈，對。欸，唔是個跋筊咧咩？真啊，嘿咩？酒佮撥麻將佮規暝啊，真正老熱就是。所以我是我 baru 甲，我想我 baru 甲11歲爾，11歲12歲，啊。等下我二個去英國咧，所以我 must be 十一歲咯。我十一歲爾，所以你看，你你你是囡仔時，你看，你你淡薄成個無明白，這個是較有酒的， 哦是，這是有酒的的物件，還是這個是歡喜的物件？你成個 confuse 去。我英國講，我共你講，你講講食間的老，若過80歲了啊，好命了，人你你你袂使，你特別想啊 celebrate 伊 life rather than 冇哦呀，我會記，人過身的時啊，different decade 伊人掉 different colour 的。啊，對對對對對對，伊無相色，伊寫一個芳的布呢，獨獨成個一個只芳船的，肯定咧嘛。你猜啦，你你親情甲啊，你 business associate instead of，伊人伊人予你銀紙，啥物了，將予你的 lantern 還是伊個咧 flag 啦。啊。 or different colours 的。啊，對對對。伊人 no, what I'm referring to is 伊有一個 cloth 畫咧 coffin 的。哦，OK。 For example，像個我的 grandmother，伊人掉 I think yellow or gold because my grandparents 伊人 pass away what almost 100 years。哦，差不多100歲。了個一項是，你你若是蝦米款的真正你穿無相，你你穿吼，你大下無色無相的，有的你穿成個我按怎按怎講咧，gunny sack 的麻麻麻的布，了有的穿一個一個白的絲絲格的白的布，了有的穿一個絲絲格黑的布。白的布是麻，sackcloth 是 sackcloth。The sackcloth 啊，出出出啊，funeral 點聲你穿麻了，你穿個 sackcloth over，嗰一個 hood。了啊，after funeral 了啊，你蹛下 for the first 100 days 啊，親戚呢你就欲穿麻，麻了你再 graduate to 結啦，結啦，結了。啊，無穿嘅。哦，穿了，哦。他那當今人結爾，古早我的媽點聲我細漢的，就穿麻，穿麻了你 graduate to 加了哦，了啊過年了你穿 dark blue，dark blue graduate to green。 Green 下我記 green。 Green all the 深深的色，tapi if during the period of mourning，若是親戚呢，你啊來講來嘛啊，還是你叫你嘛，欲對咱本來福建的 tradition 啊，5年你蹛下你就。哇！他那伊人 shorten to 3年。哦，三年本只濟啊咯，你人是100日爾。他那當今伊人無無對按呢了。你你 graduate 了，after 你對年了，你特別做結去送 all the relatives 講過了。哦，即頭下頭下。這個啊頭下。對紅。 Blue blue 了 green green 了 yellow 了才對紅。哦。我會記嘛，because 我細漢我人教了就會對按呢嘛。哦。你就像 OK so 你啊，我我會記我會記對青青是我我會記，領導是我人做啥較 shorten 的啦，我人是穿100日我會講媽的時候，伊是我人孫啊孫這 after 出山過，我就會使穿出山穿烏，出山對來就是是使穿重藍了，了重藍了過個時就對青我會記。 But if you are about to get married，若是我我 mother 呢，after 伊 father 死了啊。啊，伊一邊100日就欲蹛穿夠。對，伊就欲伊伊就欲啊對下了，對下了啦，change to red，because 啊，he already betrothed to my wife father 了嘛。啊。 So he cannot go into her marriage into her in-laws place in mourning。哦，哈哈。所以就欲對紅，伊就欲對紅。對紅，對紅，那個會使夠用啦。啊，無來講，伊就欲等5年吼，就是講，就是講。啊，伊就等就才一年嘅，袂使夠用，3年5年毋知。 But now 啊，我去教堂啊是中文的嘛。若是有人死啊，within the first 3 months 啊，the wedding has to take place. If not, 啊，they have to wait. They have to wait one year, no? 哦。 That is the Chinese tradition. 哦，3個月來就無無就欲等一年。我都有聽過，每當都有按呢。每當有你你我我有聽過，我有聽過按呢款，若是3個月按呢無結婚，啊，你無結婚，你愛等個後年咯。你大下咧，大下人邊有人對咧，大下清大下無了啦，所無聽人講，無聽人講。當今人出山出山過啊，較濟當今啊，我去看人新的去坐咩人，甲了人穿白白，穿白個了，了馬仔就出無出過了，出山了就無了對紅的。當今 modern 的啦。哦，係啦。頂到時我會記穿烏，你出來出山穿烏，真正熱啊！你知喲。12點啊呢，出出出山穿烏個了啊，哇！熱甲界個不是，我當時講咪就頂到，我講這按呢款的傳統啦，是頂到你嘛在無 internet 嘛，無 Facebook 嘛，無報紙哈嘛，所以伊人欲予人知講你厝真正就是人死吼，你人就欲亂鏡子，就欲穿掉你下，了人看著的時陣知，你知人知講你結伊的布，就抑是當然是邊本有啦，你結倒平正平了，伊的 pattern 無相，你會知講伊是就是人死的嘛，對毋對？ Yeah, just the how deep the relationship is. Yeah. 你看伊成個講你白帽來講，你穿烏的，烏伊只是烏摻白，一撮白啦。頂當是用布，當今是用 plastic 嘅，人做成一個白。有有。所以你烏布了一塊白的頂塔到頂面了，你結掉，彼個就是你的白帽咯，你家己穿的白帽啦。了查埔是啊，倒平，查某是正平，你結，你人在看著，你會知講你厝人搭厝是人死啊。 Actually, 咱的 Chinese tradition is very ordered, very systematic. 你簽，一簽咩？這濟這濟伊歷史個了，就是講成日講咱咱的福建話本上，咱講到啲福建話啦嚇。福建話本上，咱的歷史真正真正久啊，了變做咱讀 Mandarin 啊。咱讀 Mandarin 哦，Mandarin 的歷史較短啊，所以這濟啥咱唐人字 simplify 的唐人字，毋是講無好啦，特別你袂使放起來福建你知，因為你咱福建的歷史按呢長吼，有個字啊，根本你用 Mandarin 你讀袂出來的聲，了你寫袂出來的字，所以當今你這個上家你校長你看啊，共養養一陣的人朋友佇宣傳叫人幫莫放棄福建話，就是按呢款咯。成個咱的中國當今咱的 tradition 啊，有咧咱佇拿來拿 simplify 啊，做較英氣，哎遐個傳統的袂記個了無個了去。對對，我我會去啊，我會來馬死啊，我無我啦我無去學過，我會知個了去 convent，你知 convent 就欲穿 uniform 的嘛。哈哈。 Tapi if there is a death in the family 啊，我會知個了啊，有 special permission 伊通去學無穿 uniform，伊通穿烏衫。哦。我記得我是，若是人過身出山的時間，愛你你穿衫了，兩人來夾拔草啊，咱過去有無？拔草啊？啊，拔草，你你來夾咧拔草啊，你你收入去咯，你收你你收入你衫，你穿你衫，你係你你係拔草啦，真落皮。拔草啥物來？拔草啥物來？我毋知。拔草毋知咯，毋知按怎講，毋知毋知。草來著。拔，伊人是講拔草啦，拔草。草啊，斜草啊。草葉來啊。應該有名啦，應該有名。伊是葉來啊，啥物？好啦好啦，葉來啦。啊哈哈。 Tapi 伊毋知啥物，伊是毋是咧咧咧油仔的葉？Pomelo 的葉啊？無啦，彼個是番仔的的的的產生啊。人的 funeral 袂使夾 pomelo 的葉。哦，袂使啊！你是欲洗，予你 clear 了，你個是對厝是洗啊。欸，了，你知啥物拔草啊？大粒頭？ I don't know what is 拔草。毋知啥物哦？你你你看我該知。你你去 Google 看，你你打落去拔草出來啊。拔草就打 BUAK 啊？啊，BUAK CHAU 啊。 CHAU 啊？啊。哦，當拔草，當拔草，有無？哦，薄荷薄荷係啊，毋是薄荷啦。毋知啊，伊伊伊毋知有。 Anyone know this plant? People here call it 拔草。Okay. 哦，伊成個，哎喲，伊成個，彼個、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 彼個叫咩啊？彼個艾草啊，叫做啊啊，殼殼殼，人家來滾你殼殼胖胖啊。啊，正知，欸欸欸欸欸，個無愛喎，等陣我攏講。等陣。哦，這個是佇因因印尼的 culture 咯。哈，等等你看，攏看著，當然看。哦，我啊，一看上個薄荷呢啊。特別毋是薄荷，伊這叫咩？伊叫咩啊？哎，臭叫咩？哦，按呢看著。哎呀，哎，給攞出來播 tennis 嘛，聽講會啦。哎咧，哎喲，我想袂起叫咩啊？福建話。啊，係蝦草，蝦草，攏知蝦草，人家來滾的啊。嗯，毋知咯。毋知是毋是像個啦，蝦草。這是唐人做的。 It's different。那我這是唐人做是。哈，唐人啦，唐人，唐人做啦。伊無伊，你你舉咧草案，你舉咧草，你袂衝著垃圾的物件。哦。若是去去想去算是，因為我爹，因為我爹，因為我爹我阿媽本發，伊人無舉抹草案，伊人對厝的時陣，伊人破病。哦。嗯，毋知啦，伊人伊人是按呢做法啦。哦。哦，我人檳城的是去，啥物啥物人出山，你家己的家還是朋友還是啥物？你去你你去啥物出出山本來來舉咧抹抹草咯，人是按呢做。無，我人是對來的時就欲洗跤，了一下去浸浴，了你衫也去洗。對，洗跤洗手。啊，洗跤洗手啊去浸浴啦，洗跤毋好入厝了去浸浴。但是你 pomelo leaf，你用 pomelo leaf 洗跤洗手。哦，我讀到了，這邊這個是佇番仔話，這是印尼了。Isteri saya biasanya selalu menyediakan satu ember air yang sudah berisi bunga-bunga plus bua chow, semacam rumput yang diyakini banyak orang Tionghoa dapat menetralisir hal-hal negatif yang mungkin dibawa pulang dari rumah duka. 所以用伊 bua chow 是欲洗伊垃圾的物件走，你去你去嗯人的人的嗯出山的的的的 ceremony 是你你驚你欲舉水。哦，驚伊嘛，這是 Chinese 的啊。啊，這是 Chinese 的，because 是講 tradisi orang 中華，中華是唐人嘛。唐人對對對。 Actually, 講到那 method 講，巴多講咩來啦？我聽講，best 嗰一個辦法講，嗰一個辦法就是啊，假使你無 pomelo leaf，你無 water to wash the hands 佮你 legs，啊，你到佇嗰邊吹報紙到佇街落去，燒彼个報紙咧，伊 ashes 你，like 啊。抹抹到你身軀。啊，抹到你身軀。哦哦，入報紙燒咧，伊會糊啦。我聽啊，香港的師傅講的。哦，香港師傅人講的。所以就是無物件洗啦。我講報紙去外面啊，毋是外面街路，毋是去內面的啊。毋是內面的。啊，外口啦，你 before 你轉來是。外口那邊你袂使行你那邊報紙。啊，哦，外面的報紙，所以你使去買一份。外面的報紙到佇街路的人合格了。哦，了你使去買一副新的哦，報紙大團。袂使袂使。袂使，我都欲去揣的啦，三个報紙來行路邊啊。所以去 market 啦。哦。真係真嘛。啊。笑笑嗰時，嗰度臭你咁望虎嘅味。OK OK，感謝嚇。我個頭啊，他那當今 market 無人用報紙，來用 plastic bag。我會記過在來用報紙。好啦，頂到時有啦，包了，買長毛，買彼個長頭啊，咪個咱嘛舉報紙來包。做一根。我去，我去這條路的時，有逐个擔伊人包伊人的 vegetable，伊人是用報紙講。哦，OK。 OK，感謝各位聽眾收聽，這禮拜倒轉來是聽人講我人的鬼的故事，所以希望咱下禮拜咧倒轉來收聽我毋是毋是鬼的故事話題。然後下禮拜咱個來再見過，感謝我這禮拜特別嘉賓。但我走去了，日本老姨啊，無聲了的大粒頭，即啊！了，大粒頭你食物才較無聲？哈，大粒頭。阿咪說阿咪說，我走去再見。你食物才較無聲去？哎呀，我對嘅是 every one every 2-3 hours，人叫我出去食物件，了食食食食食，put on so much weight，and then somebody 又較半件咯。但但我食有食榴蓮咯。啊，無食無食。我無食到榴蓮啊。 Every 特別 one 無 or two hours，啊，我送我我 relative 買物件我食，食食食，我發就講，欸，行落去食咩物件，行落去食，我我食較食較肥。 OK OK，了了個有啊，啲黑邊啲啲 M B 咯，啲啲 M B 感謝。了個啊，上地大山卡。拜拜。欸，寄小英寄我哈。哦。了啊，個有英國中。拜拜。英國中細子啊，去咧格蘭丹的時，看到咧砧板，那個是毛的砧板。有可能是咧，你樣做毛毛的血來啊，點到變。好啦啦，阿妹，你是，你個個新椒南瓜飯咧，阿邊感謝。你個有青子感謝。拜拜，我困一下。咪個，個一個。誒，12點半了。不要緊啦，個早個。下禮拜下禮拜再見，攏問走下個有新的 topic 個啊，走下無人啊，走下邊來福建冚大啊。感謝各位聽眾收聽，下禮拜再見，拜拜。拜。 Good night, B. Okay, good night, 志哥。誒，攏去看伊 YouTube 啥物嘢？ Glio 唔敢訂，就暗咗。訂咩？哦耶！哦哦哦哦，嚇！我看到我收起來，我把這 post 佇我 show 嘅個。 Glio 你看了沒？我你唔敢講你唔敢訂，看啊？冇訂到啊，懷疑掉。當叫當叫咱咩 topic？啊，second topic is 激心喎，講激心。哦，我走啦，拜拜。佢一看有人無人啦，無人我冚大啊，較早笑呾。無人來，OK。肯定會講你 buffet 個啊，攏袂講。嗯，buffet，你做咩係啊？你頭先。嚇，buffet 先啊？哦。 OK OK，講 buffet 先 OK。OK，我肯定做 buffet OK。啊，按照這無來咧，大大大粒啊，不咧，彼个啊毛毛菇，毋是講 Alex 無佇啊？伊 Alex 就擺做工真正壞。就是啊，無伊去食請，伊去食請咧，講無佇啊，萬再閣無來。哦。啊，伊我就知較定伊來。我 message 我 message 啊，maybe 幾個咪來數。OK，我等冚正啊，攏去 buffet topic 啊。啊，OK。 OK。 OK。